ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు మీరు అందరూ? కామెంట్ సెక్షన్లో నాతో షేర్ చేసుకోవడం మర్చిపోద్దు. ఈరోజు వీడియోలో నేను మీతో షేర్ చేసుకోబోతున్నాను గ్రాబ్ బాక్స్ అండి. గ్రాబ్ బాక్స్ అనేది 2 వేరియంట్స్లో వస్తుంది. ఒకటి జ్యువెలరీ సబ్స్క్రిప్షన్ బాక్స్, ఒకటి మినియో గ్రాబ్ బాక్స్. మినియో గ్రాబ్ బాక్స్ అన్నది కాంబినేషన్ ఆఫ్ జ్యువెలరీ, మేకప్, స్కిన్ కేర్ అనేది. బట్ నేను ఈరోజు మీతో అన్బాక్సింగ్ చేసి చూపించబోతున్నాను జ్యువెలరీ సబ్స్క్రిప్షన్ బాక్స్. దీని కాస్ట్ వచ్చేసి 449 రూపీస్ అండి. ఇది ఇలా ప్యాకేజింగ్ అయ్యి వస్తుంది. ఈ గ్రాబ్ బాక్సెస్ అన్ని ప్రతి మంత్ ఇలాంటి ప్యాకేజింగ్ లోనే వస్తుంది అనమాట. ఇది ఓపెన్ చేస్తే మనకి ఒక చిన్న కార్డ్ ఉంటుంది. దీని మీద డీటెయిల్గా రాసి ఉంటాయి అనమాట ఏవే ప్రోడక్ట్స్ వచ్చాయన్నది. అండ్ ఒక రీయూజబుల్ బ్యాగ్లోని మన జ్యువెలరీ పీసెస్ అన్నీ ఉంటాయి. అండ్ కొంచెం డెకరేషన్ ఉంటుంది స్టైల్ కోసం. దాని తర్వాత ఇందులోని ఏమేమి రిసీవ్ చేశాను ఇప్పుడు చూపిస్తాను. నేను ఈ మంత్ జ్యువెలరీ సబ్స్క్రిప్షన్ బాక్స్లో రిసీవ్ చేశాను 1 pair ఆఫ్ ఇయర్ రింగ్స్, అది 150 రూపీస్. ఆక్సిడైజ్ ట్రయాంగిల్ ఇయర్ రింగ్స్ అండి 250 రూపీస్. సిల్వర్ లాంగ్ చైన్ ఇయర్ రింగ్స్ 250 రూపీస్. అండ్ ఇంకొక ఇయర్ రింగ్స్ రిసీవ్ చేసిన అది 150 రూపీస్. ట్రెడిషనల్ పర్ల్ నక్లిస్ సెట్ వచ్చేసి 450 రూపీస్ అండి. ఆక్సిడైజ్ ఫ్లోరల్ లేయర్ ఇయర్ రింగ్స్ అండి 300 రూపీస్. ఆక్సిడైజ్ లాంగ్ చైన్ నక్లిస్ అండి 250. మనం పే చేసాము అరౌండ్ 500 రూపీస్. అండ్ మనం రిసీవ్ చేసాము అరౌండ్ 1800 వర్త్ ప్రోడక్ట్స్ అనమాట. ఏమేమి చేసామో, ఎలాంటి డిజైన్స్ ఏమున్నాయో చూద్దాం. ఫస్ట్ నేను రిసీవ్ చేసాను ఒక బ్యూటిఫుల్ నెక్ పీస్ అండి. ఇది ఒక లాంగ్ చైన్ అనమాట. ఇది ఒక లాంగ్ చైన్, కింద కొంచెం పింక్ కలర్ టాసల్స్ ఉంటాయి. అండ్ ఇలాంటి చైన్ అనమాట. చాలా చాలా బ్యూటిఫుల్గా ఉంటాయండి ఇలాంటివి. లాంగ్ మీరు కుర్తీస్ మీదకి బాగుంటాయి, జీన్స్ల మీదకి బాగుంటాయి. అంటే మీరు ఎలాంటి డ్రెస్ వేసుకున్నా కూడా ఇలాంటివి అన్నవి మనకి ఒక ఎక్సర్సైజ్ చేసాము, మన డ్రెస్సింగ్లో చాలా ఎఫర్ట్ పెట్టాము అన్నట్టు అనిపిస్తూ ఉంటాయి అనమాట. ఇది నా ఫస్ట్ నెక్ పీస్. అండ్ నేను తర్వాత రిసీవ్ చేశాను. ఇవైతే నాకు చాలా హెవీగా అనిపిస్తుంది. నేనైతే ఇవి పెట్టుకుని ఎక్కువసేపు ఉండలేనండి. బట్ ఒకవేళ మీకు అలవాటు ఉంది అనుకుంటే హెవీ ఇయర్ రింగ్స్ పెట్టుకోవడం ఇవి చాలా చాలా బాగుంటాయి అన్నమాట. లైక్ దాన్ని సెట్ లాగా అనిపిస్తుంది ఇలా అన్నమాట. కొంచెం హెవీగా ఉన్నాయి. లైక్ మీ చెవులు హెవీ జ్యువెలరీని బేర్ చేయగలవు అనుకుంటే చాలా బ్యూటిఫుల్గా ఉంటాయి. లైక్ మంచి ఇది మన నెక్స్ట్ పేర్ ఆఫ్ ఇయర్ రింగ్స్. దాని తర్వాత నేను రిసీవ్ చేశాను ఇంకొక ఇయర్ రింగ్స్ అండి. ఇవి కూడా నాకు కొంచెం హెవీగా అనిపిస్తున్నాయి. బట్ ఇవి రెండు కలిపి మనం నెక్స్ట్ రిసీవ్ చేశాను లాంగ్ టాసల్స్ ఉన్న బ్యూటిఫుల్ ఇయర్ రింగ్స్. ఇవి నాకు చాలా చాలా నచ్చాయండి. ఇవి కొంచెం హెవీయర్ సైడ్ ఉన్నాయి. ఒకవేళ మీకు ఇంత హెవీవి పెట్టుకోలేరు అనుకుంటే మీరు ఇక్కడ ఇలా ఒక చైన్ వస్తుంది చూడండి, ఫ్రంట్ నుంచి బ్యాక్కి. అది పెట్టుకుంటే ఏంటి, మీ వెయిట్ అనేది స్ప్రెడ్ అయిపోతుంది అనమాట. కొంతవరకు ఈ పార్ట్ కూడా బేర్ చేస్తుంది కాబట్టి చాలా ఈజీ అయిపోతుంది. అండ్ చూసారుగా ఎంత బ్యూటిఫుల్గా ఉందో ఇయర్ రింగ్, సూపర్. ఇలా ఇవి స్టేట్మెంట్ ఇయర్ రింగ్స్ అనమాట. ఇవి పెట్టుకుంటే ఇంకా మీరు నెక్లో ఏం వేసుకోక్కర్లేదు. జస్ట్ ఇయర్ రింగ్సే మీ లుక్ని సూపర్గా చేసేస్తాయి. నాకైతే ఇయర్ రింగ్స్ చాలా చాలా నచ్చాయి. మీ సంగతి ఏంటి అన్నది నాకు చెప్పండి. నేను వాళ్ళ క్వశ్చన్ ఫిల్ చేసినప్పుడు చెప్పాను అనమాట, నాకు వైట్ కలర్స్ ఇష్టము, ఆక్సిడైజ్ జ్యువెలరీ ఇష్టం అనేసి. అండ్ మీరు ఎలాంటి జ్యువెలరీ ఇష్టం అనుకుంటారో అలాంటి జ్యువెలరీ మీకు ఎక్కువగా వస్తూ ఉంటుంది. తర్వాత నేను రిసీవ్ చేశాను ఒక స్టడ్స్ అండి, అంటే ఒక డ్రాప్స్ అనమాట. ఇలాంటిది బ్యూటిఫుల్సా 6 స్టోన్స్ ఉన్న క్యూట్సా ఒక ఇయర్ రింగ్ అనమాట. చాలా స్పెషల్ ఏం లేదు, ఎంత సింపుల్ బట్ ఎలిగెంట్గా ఉంటుంది. అండ్ తర్వాత నేను రిసీవ్ చేశాను ఒక ట్రయాంగిల్ ఇయర్ రింగ్స్. వావ్, వెరీ నైస్. ఈసారి అన్నీ చాలా స్టైలిష్గా ఉన్నాయి. అండ్ ఇది నేను తర్వాత రిసీవ్ చేసిన ఈ ట్రయాంగిల్ ఇయర్ రింగ్స్. ఇవి చాలా హెవీగా అయితే లేవు, ఒక మోడరేట్గా హెవీగా ఉన్నాయి అన్నమాట. అండ్ తర్వాత నేను రిసీవ్ చేశాను ఒక చాలా లైట్ వెయిట్ కనిపిస్తుంది. అండ్ ఇవి గోల్డ్ కలర్, రోజ్ గోల్డ్ కలర్లో కనిపిస్తున్నాయి అనమాట. లైక్ చాలా చాలా నచ్చాయి నాకు. ఇవి జీన్సుల మీదకి అయితే చాలా బాగుంటాయి, లేదా మీరు కుర్తీస్ వేసుకున్నా చాలా బాగుంటాయి. ఏ డ్రెస్ మీదకైనా చాలా చాలా బాగుంటాయి. ఇలాంటి ఇయర్ రింగ్స్ పెట్టుకున్నప్పుడు మెడ కొంచెం లైట్గా ఉంచుకుంటే ఇంకా బాగుంటాయి. ఇంకొకటి నాకు ఇలాంటి గోల్డ్ కలర్ పౌచ్లో దొరికిందండి. ఇందులోని స్పెషల్గా ఏంటి పంపించారా అనుకున్నాను. అండ్ ఇది వచ్చేసి పర్ల్ సెట్ అనమాట. బ్లాక్ కలర్ బీడ్స్తో ఉన్న ఈ నెక్లెస్ సెట్ అండి. అండ్ చాలా యూనిక్గా చాలా స్టైల్గా ఉంది. అండ్ నాకైతే చాలా దాంతోపాటు ఈ చిట్టి ఇయర్ రింగ్స్. ఇవి నేను ఈ మంత్ గ్రాబ్ బాక్స్లో రిసీవ్ చేసిన ఇయర్ రింగ్స్ అండ్ నెక్ పీస్లు అండి. మీకు ఎలా అనిపించింది అన్నది కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. అంతేకాకుండా వీటి పర్చేజ్ లింక్ కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, మీరు కావాలి అనుకుంటే పర్చేజ్ చేయొచ్చు. ఓకేనా? మరో వీడియోతో రేపు కలుస్తానండి. అప్పటి వరకు టాటా, బై బాయ్.